지금부터 녹화 시작합니다, 여러분. 오늘 방송은 그냥 왠지 녹화를 하고 싶네요. 왠지 그러고 싶은 날이다. 지금 저는 양념치킨을 그리고 있고요. 왜냐하면 아까 전에 양념치킨을 먹었기 때문이죠. 이쪽에 다리를 놓을까? 아니면 다리를 내가 너무 크게 놓나? 다리 넣고 튀김 넣고, 얘가 슈프림이기 때문에 살짝 형상이 안 보일 수도 있어서 다리는 2개 들어가고, 이 속으로 날개를 몇 개 그려줘야 돼. 날개 한 2개 들어가야 되는데 이렇게 삐져나오는 걸로. 그리고 이쪽으로. 지금은 아직 잘 안 보일 거예요. 제가 연하게 선을 넣고 있기 때문에. 이거는 저기 그쪽이야. 등 쪽. 이거는 등 쪽, 이거는 저기 척추, 요거는 나름의 설정이 필요해요. 모든 그림을 그릴 때 가끔 음식 그리면 음식이 막 스테이크, 디저트 이런 것들은 다 이렇게 형상이 땅땅땅 눈에 띄잖아요. 근데 뭐 양념이 많이 들어갔다던가 국물이 많은 경우에는 형상이 딱 정해져 있지 않거든요. 그러니까 막 예를 들어 김치 같은 경우에도 양념에 가려져서 그 모양 자체가 안 보일 때가 많아요. 그렇게 되면은 뭐 먹는 건 상관이 없는데 사진도 상관이 없잖아요. 그냥 봐도 얘는 뭐 김치란 걸 알 수 있고, 스프란 걸 알 수 있고, 찌개란 걸 알 수 있고, 상관이 없는데 그림은 다릅니다. 그림은 내가 눈에 봤을 때 얘가 뭐가 뭔지 하나도 모르겠어. 그러니까 그냥 실물을 봤을 때. 그렇다고 해서 그림 그릴 때 그림 그리는 본인이 뭐가 뭔지 모르는 느낌으로 그림을 그리게 되면 그림에 다 티가 나요. 그래서 설사 내가 모르더라도 계속 설정을 만들어 가야 돼요. 무엇이든지. 그러니까 뭐 먹는 것뿐만 아니라 사람이나 뭐 캐릭터 그리는 것도 마찬가지로 그림 그리는 본인이 뭘 그리는지 모르면 안 돼요. 그거는 그렇게 그리면 엄청 헤매더라고요. 그러니까 왜 우리 글 쓸 때 무슨 말을 하고 싶은 건지 모르겠으면 읽는 사람도 이해를 잘 못하듯이 그림도 뭘 그리고 싶은지 모르게 그림을 그리면 헤맵니다. 그림을 보는 사람이. 그래서 최대한 헤매지 않게 친절하게 설명해주면 좋겠죠? 자, 잘 안 보이지만 이런 라인이에요. 하나도 모르겠죠? 저도 아직은 모르겠어요. 큰 형태만 잡아놓고
이제 여기에다가 양념길이랑 뭐 은박지 모양도 묘사를 해줘야겠죠? 근데 진짜 은박지 모양은 어디서부터 시작해야 할지 모르겠어. 너무 어려워. 은박지 뜯을 때 요 톱니 모양 사방에다 다 그리는 거 아니고 이렇게 당겨서 끊기 때문에 뭐 가로줄을 다 톱니 모양으로 하든가 세로줄을 톱니 모양으로 하든가 사면 다 그 모양은 아니죠? 다 톱니 모양이라고 다 우글우글우글하게 그려주는 건 아니고요. 이제 그림이니까 좀 그려줬다가 생략해줬다가 하는 센스가 필요합니다. 그림도 센스예요, 센스. 근데 저는 사실 센스가 없는 사람이거든요. 나는 사람 센스 따위 저기 먼 한강에 던져버린 사람. 그래도 나름 센스가 있는 것처럼 열심히 설정을 해봅니다. 뭐 이것도 하다 보면은 는다고 하는데 사실 잘 모르겠어요. 예전부터 저는 센스 없다는 소리를 많이 들어가지고 심으로 그림 그릴 때 센스가 없었어요. 지금도 그렇지만 채색하는 것도 사실은 굉장히 저는 정직하게 그리는 편이거든요. 그림을 하도 그리다 보니까 어느 정도 제가 선호하는 색상이 생겨서 그 선호하는 색상을 계속 사용하다 보니까 뭔가 그게 저만의 특징 같은 그런 식으로 정립이 됐지만 그전에는 되게 정직하게 그렸어요. 뭐 예를 들면 사과는 빨가니까 빨간색으로 칠하고 바나나는 노라니까 노란색으로 칠하고 뭔가 너무나 당연한 이야기인데 그게 좋은 뜻이면 그림이 실패할 확률이 별로 없고 나쁜 뜻이라고 해야 되나? 좀 안 좋은 뜻으로 해석을 하면 본인의 개성이 덜 드러난다고 해야 되나? 되게 좋은 평가인지 나쁜 평가인지 알 수 없는 그런 평가를 받았던 적이 있습니다. 사실 스트레스는 안 받았지만 뭔가 마음에는 계속 담아뒀죠. 나는 정직하게 채색하는 사람. 그게 색깔을 쓰는 거는 저도 뭐 언제 한번 날 잡고 연습? 실험을 계속 해봐야겠지만 어느 정도까지는 굳이 그렇게 고민 안 해도 됐었어요, 저는. 다른 분들도 그런 건지는 모르겠는데 저는 그런 고민은 잘 안 했던 것 같습니다. 차마 고민 안 해도 된다는 말을 못 하겠네요. 가끔 그럴 때 있잖아요. 그러니까 제가 예전에 처음 그림 시작할 때 그때 못했던 것들이 기억이 안 날 때가 있으니까 지금의 저는 당연히 된다고 하고
고민할 필요가 없다고라고 생각할 수도 있는데 그 그림을 처음 시작하던 아니야 좀 막 시작하던 그때 저는 또 다른 고민을 했을 테니까. 일단은 은박지 톱니 모양 스륵스륵 넣어주고. 은박지 재밌는데? 치킨 소스는 이를 어떻게 그리냐? 그냥 슈프림 치킨 보면 답이 안 나오니까 어느 정도 설정을 넣어줘야 될 것 같아요. 아니 너무 어려운 너무 어려운데? 잠깐 말이 없어질 수 있습니다. 집중해야 돼서요. 아무래도 슈프림 소스가 하얘니까 처음 채색할 때 그 길을 다 알고 있어야 실패하지 않을 것 같아요. 아, 그리고 오늘 금요일이구나. 아, 저번 주처럼 오늘도 왜 토요일인 줄 알지 자꾸? 금요일이 매번 토요일처럼 느껴져요. 뭐지? 이 기분은? 혹시 모르니까 흰 소스 제외한 부분은 한번 칠해줘야겠어요. 와, 나 이거 방금 엄청 힘들 것 같은 느낌이 확 들었어. 내가 왜 이걸 한다고 했죠? 내가 왜 그냥 양념도 아닌 슈프림 양념을 한다고 했죠? 왜 한다고 했지? 그 후에 소스가 잘 안 보이죠, 여러분? 채색하면 다 보일 거예요.
이게 스케치를 좀 덜 하고 채색으로 다 마무리 지을 수는 있거든요. 할 수는 있어요. 근데 제 머리가 오늘은 그걸 다 감당할 자신이 없어서 일단 스케치를 보고 짝 보고 할 수 있게 헤매지 않게 하기 위해서 뚝뚝 둠칫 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 둠칫. 슈프림 양념의 그 고난만 넘기면 왠지 앞으로는 어떤 치킨도 다 할 수 있을 것만 같은 왠지 그런 기분. 듬칫 듬칫. 슝슝슝슝. 이게 양념을 다 버무린 상태에서 양념치킨을 여기 안에 넣고 그 흰색 소스를 이렇게 뿌렸겠죠? 아이고. 그러니까 이렇게 이 방향으로 뿌렸을 테니까 그거를 생각하면서, 왜냐하면은 뿌린 다음에 넣으면 막 섞여서 엉망진창 되니까 마지막에 분명히 뿌렸을 거예요. 암바사나 밀키스 마시고 싶다. 뭔가 이 음악이 탄산을 생각하게 하는 음악이네요. 묘사는 다 해줄 필요는 없죠. 근데 여기랑은 좀 해줘야 될 것 같아요. 잘 안 보이죠? 약간 요런 느낌? 지금? 잘 안 꺾이지? 됐다. 왠지 오늘 안에 다 못 끝낼 것만 같은 느낌적인 느낌이 드는데, 뭐 내일 하면 되니까요, 그쵸? 빰빰빰빰빰빰.
쇼같이 인형 갖고 싶다. 그냥 인형을 제가 만들까요? 봉제 인형? 요즘 왜 그 애기들 애착 인형 만들어주는 그런 게 있더라고요. 그래서 막 그 아빠 엄마들 일부러 막 수강해가지고 인형 만들고 그러는 거 보니까 내가 갖고 싶어졌어. 내가 그런 애착 인형 만들어서 내가 갖고 싶다. 누구 줄 생각은 아니고. 그래서 막 제가 얼굴을 막 드러내는 영상을 찍는 게 아니니까 그걸 대신 이렇게 대놓고 찍는 거죠. 예전부터 하고 싶었는데 뭔가 실행에 옮기지는 못했어요. 매번 그냥 생각만 하다 말았어요. 약간 막상 하려고 하면 귀찮은 그런 거 있잖아요. 다른 색깔 색연필이 어디 갔지? 여기다가 뒀나? 아, 여기 있구나. 이제 요 다른 색상의 색연필로 경계 지어줄 부분 있잖아요. 그걸 좀 표시해 놓으려고요. 채색하면 분명히 헤맬 거예요, 전. 소스가 너무 많아. 됐어. 됐나? 여러분, 완성 잘할 수 있게 아자자. 아자자. 아, 여기 이렇게 흐르니까 이렇게. 자, 그러면 채색을 드디어 좀 해볼까요? 이렇게 계속 어둡게 나오네. 일단 파이럴 오렌지 에다가 퍼릴린 레드, 케찹이랑 고추장이랑 섞어주고, 전 여기에다가 퀴나크리돈 골드를 넣어줘요. 퀴나크리돈 골드는 약간 맞는 컬러. 음식 드로잉이 없어서는 안 되는 맞는 컬러. 이게 색깔이 변해가지고 이제 앞으로 무슨 컬러를 대체해야 할지 모르겠습니다만, 이제 이 색깔 기준으로 가고요. 약간 어두운 부분은 이거 뭐냐? 퍼머넌트 브라운을 쓸 거예요. 더 어두운 부분은 뭐 이제 번트 엄버로 가거나 혹은 저의 커스텀 컬러 초코 브라운 일명 그 컬러로 가도록 하겠습니다. 저는 어둠을 깔아줄 건데요. 처음부터 막 어둡게 깔아줄 필요는 없고, 초코 브라운 이렇게 섞고, 색감이 중요해서 좀
좀 고민을 계속 해볼 거예요. 제가 이런 스체와 용지에 양념치킨 그리는 건 처음이라서 가볼까? 어차피 밑에 좀 깔아주고 위에 올릴 때 또 색깔 겹쳐지니까요. 원래 좀 터치를 크게 해야 되는데 얘는 흰색 소스가 있어가지고 그것 때문에 안 될 거예요 아마. 잠깐만 집중해서 할게요. 멘트 사라질 수도 있어요. 아무 말도 안 하고 채색만 할 수도 있습니다. 숨 안 쉬고 채색할 때가 가끔 있거든요. 그래도 여기는 다행인 게 엄청 라인을 따져서 채색해야 되는 부분은 아니니까 가끔 그런 범위 나오면 진짜 한마디도 못해요. 네, 예를 들어 동그라미를 채색해야 된다 이러면 숨을 못 쉽니다. 둠칫. 지금은 약간 진해 보여도 마르고 나면 연해져요. 그래서 어느 정도 감안하면서 일단은 위에 있는 친구들을 살려줘야 되기 때문에 밑에 있는 친구들을 깔아줄 겁니다. 엄밀히 얘기하면 막 약간 물 많이 해서 명암을 먼저 주는 게 먼저인데 저는 그렇게 안 해요. 왜냐하면 이 선이 사비연필이나 뭐 이비연필로 그린 게 아니라 애니메이션 색연필로 그린 거라서 애니메이션 색연필은 기본적으로 연하게 스케치가 돼요. 그래서 우리가 생각하는 사비연필 있잖아요. 그거 스케치 올린 거 위에 수채화하듯 해버리면 연필선이 다 죽어요. 그래서 다음에 채색할 때는 그 연필선이 안 보이기 때문에 어쩔 수 없이 이런 방식을 취합니다. 되게 어둡지? 화면이? 빠라바라밤. 저는 왜 이런 음악 좋을까요?
예전 음악 같아. 고전 막 그런 1960년대? 은박지는 치킨 어느 정도 살려내면 그 다음부터 할게요. 치킨 살려야 한다. 치킨 너로 정했다. 이제 명함을 줄 건데 지금도 주고 있었지만 소스 명함이랑 같이 살려야 하기 때문에 밝은 색깔로 밑에 깔아줄 거예요. 이건 티도 안 납니다. 티는 안 나는데 저한테는 티가 나요. 그러니까 모니터 화면으로 안 보이는 그런 부분들이 저한테는 보이는 거죠. 이걸 한번 눌러줘야 덩어리가 잡힐 수 있습니다. 못 모르고 칠해주면 다 깨져요. 그러니까 막 얘는 흰 소스가 있구나. 그래서 흰 소스만 막 묘사해준다고 하다 보면 덩어리가 다 깨지거든요. 그래서 지금 요 덩어리 하나, 요 덩어리 하나, 요 덩어리 하나 이렇게 가는 겁니다. 뭔지 모르겠죠? 하다 보면 나오더라고요. 저도 사실 하다가 맨날 헤맵니다. 이 길이 맞는 거니 계속 저한테 물으면서 이렇게 채색하는 게 맞는 걸까? 고민하면서 메인 여기, 그 다음 메인 여기, 그 다음 메인 여기 순서 잡고 나 지금 흰색 소스에다가 칠했어. 정신 차려. 냠냠치킨 냠냠치킨 아닌데 고추참치인가? 노래? 뭐였더라? 고추참치 고추참치였구나.
순서는 어두운 부분부터 먼저 깔아주고 그다음에 중간 톤 살살살살 올려주면서 밝은 부분은 거의 한 마지막에 해주는 거예요. 밝은 부분을 먼저 건드려 버리면 굉장히 순서 잡기가 어려워집니다. 그래서 설사 이게 흰색이라 할지라도 설사 이게 조금 더 어두운 색이라 할지라도 그러니까 예를 들어 검정색이 밝은 면에 속해 있어요. 그러면은 검정색이라고 해서 검게 칠해버리면 안 되고 밝은 면이라는 생각하에 칠해줘야 합니다. 이런 수채화 붓질도 소리가 났으면 좋겠다. ASMR처럼 사각사각사각. 저도 나름 사각사각사각 소리를 내면서 해보고 싶었는데 그게 잘 안 되더라고요. 오늘 영상 최초 공개하는데 그림 영상에서 목소리 칭찬한다고 시청자분이 그러시는 거예요. 사실 저도 이제 영상 올리면 그림에 대한 얘기도 해주시지만 이렇게 목소리 좋다는 말씀을 해주시면 약간 기분은 되게 좋거든요. 기분은 좋은데 뭐랄까 아니 칭찬되는 거 되게 좋아하고 그런 칭찬 듣고 싶고 그런데 뭔가 그림 방송에서 목소리 얘기를 더 많이 들으니까 살짝 미묘한 느낌은 있어요. 근데 물론 좋아합니다. 더 많이 해주세요. 칭찬. 어쨌건 뭔가 좀 재밌었다고 해야 되나? 재밌다고 해야 되나? 약간 본업의 방향성을 잃어버린 듯한 나의 나름 아트 채널인데 아트 채널에서 좀 그림 실력 이런 걸로 칭찬받는 게 최고의 칭찬이잖아요. 뭔가 미묘했어요. 물론 늘 말하지만 좋아합니다. 칭찬받는 거. 날카로운 비평보다 칭찬이 더 기분 좋아요. 모양을 조금씩 만들어 갈 거예요. 이렇게 하면서 반짝이도 좀 만들어주고 요즘 과슈 페인팅을 하고 싶어서 계속 과슈 페인팅 영상 보고 있거든요. 제가 예전에 하기는 했었는데 금방 포기했던 과슈 그런 거라서 언젠가 하긴 할 것 같아요. 한번. 사실 최종적으로는 유화 페인팅을 하고 싶지만 유화 페인팅은 집에서는 거의 불가능하거든요. 환기가 엄청 잘 되는 집 아니면 유화는 싫어요. 집에서 하기. 냄새 나서. 냄새가 인체에 무해하면 상관이 없는데 유해하거든요. 저는 이미 버려진 피를 갖고 있는 농담이고요. 이제 몸이
그런 냄새를 맡기가 너무 싫은 거예요. 약품이나 뭐 그런 기름 냄새? 특히 뭐 테레핀류 냄새. 그래서 그거에 대체할 만한 미술 재료가 이제 과슈가 있죠. 과슈는 물감을 많이 써서 그리면 완벽히는 아니지만 과슈 느낌 나게 할 수 있어요. 과슈랜다. 유화 느낌 나게. 이 음악 없애야겠는데? 이 음악 너무 산만하다. 얍. 얍. 그냥 이렇게만 보면은 되게 뭔가 불타는 뭐가 돼? 뭔가 불타는 듯한 느낌인데? 수채화는 정리해줬다가 풀어헤쳤다가 정리해줬다가 풀어헤쳤다가 하는 과정을 반복하면서 그리면 재미있습니다. 너무 정리하려고만 하면 그림이 딱딱해지고요. 너무 풀어헤치면 끝이 안 나요. 수채화는. 저는 이렇게 그리지만 뭐 어떤 분들은 물을 많이 써서 물에 불려서 그림을 그리는 분도 계시지만 저는 좀 이렇게 그리는 타입입니다. 조금 진하게 퍼머넌트 브라운이랑 알리자린 크림슨 섞어서 저는 이거 할 때도 블랙은 잘 안 써요. 정말 어두워지는 곳에서는 블랙을 물론 쓰지만 뉴트럴 틴트 잘 안 쓰는데 막 초코 케이크 이런 거 할 때는 어쩔 수 없이 쓰긴 씁니다. 이게 막 사물이 검다고 해서 생 검은색 쓰면 촌스러워질 수가 있어요. 제일 좋은 방법은 물감 하나하나 쓸 때마다 섞어서 쓰는 거. 두두두두두두.
나름 그림 그리면서 규칙을 세워놓은 게 있는데, 그러니까 예를 들어 저는 퍼릴린 레드는 고춧가루색, 퀴나크리돈 레드는 퀴나크리돈 레드랑 퀴나크리돈 로즈는 그 분홍색, 마카롱색 이런 식으로, 그러니까 그림을 그리다 보니까 어느 정도 틀이 잡혔어요. 그래서 처음에는 막 헤맸거든요. 무슨 색깔이 나오면 무슨 색깔 그려야 할지 막 떠돌고 그랬는데, 어느 정도 이게 그림을 그리다 보니까 이제 알게 됐어요. 색의 비밀을. 그래서 물감명도 외우긴 하는데 이제 그런 식으로 외우기도 합니다. 퍼릴린 레드는 고춧가루, 서펀타인 제뉴인은 녹차가루, 이렇게 그렇게 해두면 재밌어요.